Karbi Anglong News Channel along birta thanponji abang nelimen Sami Mirjilin Hansepi, tangte pini abirta angton pen arjupon iktha. APHLC Central Committee President J.I. Kathar, Karbi Anglong Autonomous Council CEM Dr. Tuliram Ronghang ahem me kecho ahut automatic weapon mate risim kangtang keklang aphuthak kopi apotsi police atum inquiry asai dengponpedet pu aphuthaksi pherangke amei kangni. Arkoi achiklo niphai thomkep arni APHLC Central Committee asai hem along APHLC Central Committee President J.I. Kathar pherangke amei kangnipon pen lamthe kaningjepon, Karbi Anglong Autonomous Council CEM Dr. Tuliram Ronghang ahem me kecho ahut automatic ahele kethe long-o aphi ta kopi apotsi raikom asaikhi atum ritarlip pamemedet lapen kopi apotsi Assam Chief Minister Dr. Himanta Biswa Sarma lahai ahele kethe kelong ke AI pensi kaselam pu kaningje ma pusi karju pedopon. Jongsi AI pensi laso ahele kethe kaselam pulote kopi apotsi Chief Minister AI kaselam ta abangphu aphan raikom asaikhi atum aphan hodaisi kiri katarlip mate AI kaselam aphan nep ingnangnedet pusi karju pedopon. Lapen local news channel along mamat ta thandaklo. Lake hele kethe pusi ningjeveklo. Lapen Assam Chief Minister Dr. Himanta Biswa Sarma amethang mamat ta ningjelo. Lake CEM a PSO ahele pusi pulo. Tangte kopi apotsi PSO ahele puvek le AI pu kipu thuronglo puta karju pedopon. Lapen jongsi ahok raikom asaikhi ahele pulote kopi apotsi raikom asaikhi keklemvek atum aphan bisar sedet puta ningjepon. Lapen ahokpet arisim mate hele binong ta bisar sedet pulote Assam Chief Minister jokta CEM aphan kacheraidunlo pusi mathadam meme alamlo pusi ningjepon. Lapen lapuson personal mate private ta risim kangtang chibilong pulote lake phere meme alamlo. Lahai ahele pensi kether kehap iponponlo puta APHLC President J.I. Kathar pen ningjepon. Tangte APHLC Central Committee President J.I. Kathar pen lahai arisim kangtang Karbi Anglong Autonomous Council CEM ahem me kecho ahut kelongpon ahele aphuthak alam an kaningjepon alamthe le angton pen arjupon ik sinang. News report, Karbi Anglong News Channel. সপ্তাহমান আগতে আমাৰ honourable chief minister Assam, এখেতে তুলিৰাম ৰংহাঙৰ ঘৰত যেতিয়া জুই জ্বলিছিলে, তাত অবৈধ, আনলাইচেন্স বন্দুক, AK-47, ষ্টেন গান, কিবা কিবি তাত পাইছিলে, জ্বলি গ'ল সেইবোৰ। সেইকাৰণে আমি ডিমাণ্ড কৰিছিলোঁ, আমি প্ৰতিবাদো কৰিছিলোঁ যে এনেকুৱা ধৰণৰ আনলাইচেন্স বন্দুক পাইছে তুলিৰাম ৰংহাং ঘৰত বা অন্য ঘৰত হ'লেও এনেকুৱা যদি পায়, তেতিয়াহ'লে পুলিচে এনকুৱাৰী কৰিব লাগিছিল, ইনভেষ্টিগেট কৰিব লাগিছিল। আৰু তুলিৰাম ৰংহাঙৰ ঘৰতহে পাইছে যেতিয়া, প্ৰথমতে FIRটো তুলিৰাম ৰংহাঙৰ এগেইনষ্টতহে দিব লাগে বুলি আমি কৈছিলোঁ। এইটো স্বাভাৱিক কথা, আইনৰ কথা, ল কথা। আৰু আমি কিয় ক'বলগীয়া হৈছে কাৰ্বি আংলংটো? কাৰ্বি আংলং 2002 চনৰ পৰা আৰম্ভ কৰি 2014 চনলৈকে সংঘৰ্ষ হৈছিল। ট্ৰাইবসকলৰ মাজত মাৰা মাৰি বহুত, বন্দুক, বম লৈ পেলাই মাৰা মাৰি বহুত হৈছিল, জুই জ্বলিছিল, চব কৰিছিল। আৰু এইটো যদি আমি যদি ভালকে এনকুৱাৰী নকৰি শাস্তি নিদিয়ে বা কালপ্ৰিটজনক যদি নধৰে, তেতিয়াহ'লে তেনেকে চলি থাকিব। এইটো চিৰিয়াছ কথা আৰু ভালৰ কাৰণেহে আমি কৈছিলোঁ। কিন্তু 3 সপ্তাহমান আগতে আমাৰ অনাৰেবল চিফ মিনিষ্টাৰে কৈছিলে এইটো AI বনাইছে আৰু এইটো সভ্য মানুহটো এইবিলাক কথা ক'ব নালাগে, বন্দুক পাইছে বুলি কথা ক'ব নালাগে বুলি তেওঁ কৈছে। সকলোৱে সভ্য মানুহে এই ইলিগেল আৰ্মছটো ৰাখিব নালাগে বা ধৰিব লাগে, যিসকলে ৰাখে তেওঁলোকক ধৰিব লাগে বুলি সভ্য মানুহে সকলেহে কয়। কালপ্ৰিট মানুহবিলাকতো নকয় এইটো। এতিয়া ক'ব নালাগে, এইটো কথা ক'ব নালাগে বুলি ক'লে চিফ মিনিষ্টাৰ নিজেও এখেত কালপ্ৰিটসকলক ছাপোৰ্ট কৰা নিচিনাহে দেখি পাইছোঁ আমি। সকলোৱে এইটো ডিমাণ্ড কৰিব লাগে, এনেকা ইলিগেল আৰ্মছটো ৰাখিব নালাগে, ব্যৱহাৰ কৰিব নালাগে বুলি। মাত্ৰ মই নহয়, মাত্ৰ পলিটিকেল মানুহ নহয়, সকলোৱে এইটো ডিমাণ্ড কৰিব, এইটো দাবী কৰিব আৰু দাবী কৰা উচিত। আৰু যদি এইটো AI সহায়ত এইটো বনাইছে বুলি যদি কয়, চিফ মিনিষ্টাৰ বা আছাম গভৰ্ণমেণ্টে এনকুৱাৰী কৰিব লাগিছিল কোনে AI বনাইছে এইটো। যদি এইটো AI বনাইছে এনেকুৱা চিৰিয়াছ বস্তু, তেতিয়াহ'লে এইটো ইনভেষ্টিগেট কৰিব লাগে আৰু যিজনে বনাইছে, AI বনাইছে, তাক ধৰিব লাগে। কিয় নধৰে? কেতিয়াবা তেতিয়াহ'লে আমাৰ চিফ মিনিষ্টাৰকো AI বনাই থাকিব পাৰে কোনোবাই, তেওঁ সহ্য কৰিব নেকি? বা কোনোবা ডাঙৰ মানুহক বা সৰু মানুহকো AI বনাই থাকিব পাৰে। আমি চিভিলাইজ মানুহ, আমি সহ্য কৰিব নেকি এইটো? সেইকাৰণে আমি ডিমাণ্ড কৰিছোঁ যে আমাৰ চিফ মিনিষ্টাৰে মোক দুখী নকৰি তেওঁ ছ'চাইটি ভালৰ কাৰণে, গভৰ্ণমেণ্ট ভালৰ কাৰণে এখেতে ইনভেষ্টিগেট কৰিবলৈ অৰ্ডাৰ দিব লাগে আৰু ধৰিব লাগে যিজনে AI বনাইছে, যদি AI হয়। আৰু যদি AI নহয়, সঁচা বন্দুকে হয়, তেতিয়াহ'লে এইটো কিয়, এইটো ধৰিব নালাগে বুলি কিয় কয়? আকৌ তেওঁলোকে এই আছাম চৰকাৰে বা হিমন্ত শৰ্মা ডাঙৰীয়াই কি আমাৰ ট্ৰাইবেলসকলৰ মাজত সংঘৰ্ষ কৰি আকৌ মাৰামাৰি লগাব নেকি তেওঁ? সেইটো বুলি আমি সন্দেহ লাগিছে এইটো। সেইকাৰণে ৰাইজৰ আগত এই কথাটো আমি ক'বলগীয়া হৈছে। ধন্যবাদ। চিফ মিনিষ্টাৰে লগতে ছিকিউৰিটি পাৰ্চনেলৰ বন্দুক বুলি ক'লে তেতিয়াতো AI নহয়, তেওঁ নিজেও AI নহয় বুলি কৈছে তেতিয়াহ'লে, নহয় জানো? এটা কথা, ওৱান পইণ্ট হৈছে যে তেওঁ স্বীকাৰ কৰিছে তেওঁ AI নহয়, বন্দুকহে হয়। যদি সেইটো বন্দুক হয়, সঁচা বন্দুক হয়, আৰু আমিও জানিছোঁ এইটো সঁচা বন্দুকহে হয়, কাৰণ যিসকলে তাত জ্বলোৱাৰ পাছত তাত গৈছিলে, ধৰিছিল আমাৰ কাৰ্বি ভাষাত ছ'চিয়েল মিডিয়াতো চব ওলাইছে এইটো। সেইকাৰণে এতিয়াও আমি দেখুৱাব পাৰোঁ, ধৰি পেলাই কৈছে এইটো বন্দুক, এইটো বন্দুক বুলি কৈছে। দাম সেইটো দৰ কিছু। খুব দামী বন্দুক বুলি তেওঁলোকে কৈছিলে। যদি এইটো পুলিচসকলৰ হয়, পুলিচসকলে এতিয়াও কমপ্লেইন কৰা নাই কিয়? পুলিচ এটা বন্দুক হেৰালে বা এটা গুলী হেৰালেও তেওঁলোকে হিচাপ দিব লাগে আৰু ৰাইজৰ মাজত কয় যে এইটো বন্দুক এনেকা কৰি কোনোবা টানি লৈছে, গুলী টানি লৈছে, চুৰ কৰিছে বুলি পেলাই তেওঁলোকে ৰিপৰ্ট দিয়ে। পুলিচটো এতিয়ালৈকে ৰিপৰ্ট দিয়া নাই, এনকুৱাৰীও কৰা নাই পুলিচসকলে। যদি এইটো হোমগাৰ্ডে হয়, হোমগাৰ্ডৰ সকলৰ বন্দুকটো পুলিচে দিয়ে। এইটো হোমগাৰ্ড নিজেতো বন্দুক নাৰাখে, পুলিচে যেতিয়া লাগিব হোমগাৰ্ডসকলক কেতিয়াবা দিয়ে। এইটো কেতিয়াবা, এইটো সদায় নহয়। তেতিয়াহ'লে এই বন্দুকবিলাক সদায় পুলিচৰ হাতত, পুলিচ যদি পুলিচৰ হয়, তেতিয়া পুলিচৰ হাতত সদায় থাকিব লাগে। এইটো নিয়ম, এইটো আইন আছে। ঘৰৰ ভিতৰত ৰাখি পেলাই, লোকৰ কোনোবা ঘৰত ৰাখি পেলাই গুচি যোৱাটো কেতিয়াও এইটো পুলিচে এলাউ নকৰে। এইটো আমি জানো এইটো। তেতিয়াহ'লে এইটো আমি জানো এইটোতো এনকুৱাৰীও কৰা নাই, পুলিচো ৰিপৰ্ট দিয়া নাই। আমি সকলোৱে জানিব লাগিব যে, সকলোৱে আমি জানিছো যে এইটো পুলিচৰ বন্দুক নহয়, এইটো তুলিৰাম ৰংহাংহে এই বন্দুকবিলাক কিনিছিল, নহ'লে কালেকশ্যন কৰিছিল ইলেকশ্যন সময়ত ভোটাৰসকলক থ্ৰেটেন কৰিবলৈ, ভয় দেখুৱাবলৈ তেওঁ এইবিলাক বন্দুক ৰাখিছে বুলি ঠিক নাই। অকল তুলিৰাম ৰংহাং নহ'ব পাৰে, অন্য পলিটিকেল লিডাৰ ঘৰতো এনেকুৱা বন্দুক থাকিব পাৰে। মানে এইটো আপোনালোকে সন্দেহ? সন্দেহ কৰিছো আমি, ৰাইজে সন্দেহ কৰিছো, মই অকলে নহয়, সকলোৱে সন্দেহ কৰিছে এইটো। আৰু আমাৰ ভয় আছে সঁচাকে। আকৌ কৈছো, 2002 চনৰ পৰা 2014 চনলৈকে আমাৰ ট্ৰাইবেলসকলৰ মাজত বহুত সংঘৰ্ষ হৈ গ'ল। আকৌ এইটো লগাব নেকি বুলি আমি ভয় কৰিবলগীয়া হৈছে। সেইটোহে কথা। ঘৰত যদি এইটো পায়, তেতিয়াহ'লে তেওঁ AI বুলিও নক'ব, এইটো সঁচা, এইটো তাত পাইছে বুলিহে ক'ব। আমাক এৰেষ্ট কৰি এইটো জেলত ভৰাই দিব এইটো। কিন্তু এইটো BJP ঘৰত পাইছে কাৰণে তেওঁলোকে একো কৰা নাই। BJP কাৰণে একো আইন নাই। বৰ্তমান নহয় জানো? BJP সকলৰ মানুহ কাৰণে একো আইন নাই। বন্দুকো ৰাখিব পাৰে, ইলিগেল কামো কৰিব পাৰে, এতিয়া ইমৰেল কামো কৰিব পাৰে, কৰাপশ্যনো কৰিব পাৰে, চব কৰিব পাৰে BJP সকলে। ফ্ৰী এইটো। সেইটো কথা মই এতিয়া বোধহয় কোৱা উচিত নহ'ব, বৰ্তমান কোৱা উচিত নহ'ব, কাৰণ আমি ডিক্লেয়াৰ কৰিছোঁ, তথাপি আমাৰ অসমত 15টা অপজিশ্যন পাৰ্টিজ এটা ফৰাম আছে। তাতে আমি আকৌ আলোচনা কৰিম এইটো। তাত আলোচনাৰ পিছতে গোটেইটো ফাইনেল। হয়, হয়, ফাইনেলিটো তেতিয়াহে হ'ব। বা চাৰিটাও হ'ব পাৰে। চাৰিটাও, হয়। আমাক চাৰিটা দিলেতো বেছি ভাল। আমি হাওৰাঘাটো বিচাৰিছোঁ আচলতে। আসন বুজাবুজি। মানে আসন বুজাবুজি আপোনালোক উপনীত হ'বই। হ'ব এইটো। ডিলে হোৱাৰ কাৰণ কি বুলি ভাবে? সেইটো মই নাজানো। মইতো কৈ আছো পাৰ্টিসকলক যে সোনকালে কৰিব লাগে বুলি। এইটো যে যিটো পিষ্টল Nilip constituency arlo 75 aphong kechok Panjan ME School along kapaman pon. Lakha 25 Nilip constituency keparlo Panjan ahavar along Panjan ME School 75 aphong kechok mesen pen paman pon. Lapen labangso amei along bang 1000 anbak armu chetongsi mei along alira cham pipon. Lapen labangso amei along Deputy Speaker Dr. Numal Momin lapen MAC Pavitra Rongpi alanglitum sitame chetongdun pen mei along ardi pidun. Tangte angton pen alamthe alanglitum pen le arjupon lonang. Nilip Chokihola pen Arwan Teron nangkelo birta Karbi Anglong News Channel. আজি আমাৰ পাঞ্জান ME স্কুলৰ 75 ইয়াৰ্ছৰ কাৰণে মহাৰজত জয়ন্তী আমি বিভিন্ন কাৰ্যসূচীৰে দুদিনীয়াকৈ অনুষ্ঠান কৰিছোঁ। তাত আমাৰ ইয়াত আমাৰ বোকাজান সমষ্টিৰ মাননীয় বিধায়ক ছাৰ আৰু আমাৰ নিলিপ সমষ্টিৰ মাননীয় পবিত্ৰ ৰংপি ছাৰ আৰু আমাৰ ওচৰৰ বিভিন্ন স্কুলৰ শিক্ষক, ছাত্ৰ-ছাত্ৰীসকল উপস্থিত থাকে। আৰু এই ক্ষেত্ৰত আমি সিমানখিনি কৰিব পৰা নাই যদিও আমি যিখিনি পাৰিছোঁ তেওঁলোকক এই কৰিছোঁ। আমাৰ পুৰণা যিখিনি টিচাৰ আছিলে ইয়াত কাম কৰি যোৱা, সেইসকলকো আমি সম্বৰ্ধনা পত্ৰ জনাইছোঁ। আৰু এই 75 বছৰীয়া আমাৰ স্কুলৰ প্ৰতিষ্ঠা দিৱসত আমি স্মৃতি ধৰি ৰখাৰ কাৰণে এখন স্মৃতিগ্ৰন্থ উন্মোচন কৰিছোঁ। মাননীয় নুমল মমিন ছাৰে স্মৃতিগ্ৰন্থখন উন্মোচন কৰে। আমি তেখেতক ধন্যবাদ জনাইছোঁ। আৰু সুচাৰুৰূপে আমাৰ আজিৰ কাৰ্যসূচী শেষ হোৱাৰ বাবে আমি আমাৰ মিডিয়াসকলক বিশেষভাৱে আদৰ সম্ভাষণ জনাই মই মোৰ আজিৰ কথা সামৰিছোঁ। Ladak Panjan ME School ningkan 75 kechok a-Jubilee atumi pensi nelitum chengponlo, pini ke pajutsi arni. Si aphrangsi ke media akorte atum aphan akero piparpiklo. Pen pini nelitum padap pen non an setame nelitum mesen pensi labangso Panjan ME School a-Jubilee ningkan 75 kechok epepleng long pemelo, lapen nelitum kechophapon Doctor Nomol Momin lapen apar tame local MAC Pobitro Rongpi alanglitum tame nangchetongdun, lapen kadokave kethe keding dak Panjan rong 16 agaonbura atum ta do, lapen apar tame adontin pen humtin nelitum labangso tangka pen danglok, kachirung pen danglok pen ajoksi labangso a-Jubilee nelitum peman ponlonglo, lapen sakori yar kedo atum an setame nelitum aphan nangcherap nangchetongdunsi labangso a-Jubilee aphan nelitum thang sungsepin pen nelitum pejut long pemelo. Si kadokave ladak Panjan rong 16 arat kedo-an aphan setame suri suri akero pi pensi labangso Jubilee itum pejut long pemelo. La-an vel, kardom. Ingdeng 49 Karbi Cultural Society amahang kethe Karbi Jutang Asong asai hem along katalon pon. Arkoi achiklo niphai 30 arni ingdeng 49 nangchoksi Karbi Cultural Society amahang kethek arni mesen pen talon pon. Lawrence Teron, Roy Inghi atum methang jutang jubat ingcho nangji pu matha ponsi 1977 aningkan Arkoi achiklo niphai 30 arni pen Karbi Cultural Society pu amen irponsi amahang pathek pon pen nonpu anta Karbi akhei atum methang jutang asong dolo pu chipudun longlo. Lapen labangso amei mesen pen talon ponsi pajut ponlo. Diphu pen nangkelo abirta, Relson Hanse report, Karbi Anglong News Channel. Ronhet jong ilitum ong kembang baring. Kopi athesi Karbi Youth Festival mate Karbi Riso Nimso Rong Aje amahang pathek nangkok ma? Lapen ke kopi apotsi Karbi Jutang Asong KCS kosonsi amahang pathek nangkok ma? Alangli than pajirlo. Pu aphi sita apor chelong verve. Lasi pini asai kelong ahut neli nangtum aphan apor 200 ko, president aphan ta apor dan KYF lapen KCS amahang kethek phurkimo neli nangtum aphan nangthan ha. Athe kadokave neli kachini ateng. Sita lasik ilitum rong Ke-ongdung ai ke baru, non dai kita methena. Lagi itu apa ini? Pini likai dan ningje Karbi Jutang Asong lapen Karbi Riso Nimso Rong Aje le ave tang pusong tang pusong pini Karbi Akhei pini Karbi akekan, Karbi aporom puthi along tomo kopi tama kemen kecil. Mathadam pulote minimum two lakh bisi. Sita pini ilitum churu pon kecil. Akai Roy Inghi, Lawrence Teron, Institute ni kecil lo. Alanglitum ari asangho atum. Ahut isi Roman script akachesong ajoine pen hem kangsam along kedo pen kachingvai labangso adi. 1965 aningkan Karbi Riso Nimso Rong Aje nangtalon. Karbi Riso Nimso Rong Aje nangtalon cheng ahut abangke Karbi Riso Nimso Rong Aje api apo adi. Alanglitum kachingvai kepatdet pen thot 97 aningkan pini arni. Tangte pini abirta ke lapu-ansi kangton pon iklo, dome thakme, kurvangthu.